여보. 뜨거 안 뜨거? 와. 오. 닭이에요, 오리예요? 오리, 아니 닭 두 마리. 닭 두 마리예요? 푸짐해 보인다. 익은 것 같아요. 어때요? 한번 봐봐. 젓가락으로 찔러봐야 알까요? 안 뜨거? 와, 뜨겁진 않은데 엄청 푸짐해요. 응? 닭이 무슨 오리만 하네요. 소롱닭이요. 19,000원이하고. 19,000원. 두 마리에 19,000원? 한 마리. 고물가 시대에 내가 정신이 나갔나 봅니다. 와, 맛있겠다. 조용히 하네. 후추 집에 있나? 후추 좀 넣고 해서. 익긴 익은겨? 이건 익은 것 같긴 한데 이제 누룽지를 넣어야 될 것 같아. 누룽지 밑에 깔았는데 뭘 또 넣어? 아, 깔았어? 여기 물이 많은겨? 누룽지가 많은겨? 아니. 누룽지를 넣든지 물을 어떻게 하든. 아니, 안 넣어도 될 것 같아. 안 넣어도 될 것 같아? 풀어지면은. 소금 얼마 넣어야 되나? 이거 한 아직 안 넣었어, 소금? 한 2스푼 넣으면 되나? 소금 조금 넣어야 돼. 넣어봐. 요것도 싱거울 경우에는 각자 또 따로 넣으면 되고. 와, 이거 많았어. 동네 어르신들
모셔놓고 한 그릇씩 드리자. 복날도 어제 지나갔고 했으니까. 동네 어른들 어제 저기 삼계탕 끓여주던데 회관에서? 마을회관에서. 그러면 여기 위에 우리 동네 집 근처에 있는 어르신들만 여기 쑥이네 엄마랑 옆집 아줌마랑 이렇게 모셔서 좀 나눠드려. 근데 알았습니다. 근데 너는 화덕보다 요리 쪽으로 가는 게 나을 것 같아. 그런 게 날란가? 아니 화덕도 잘 만들지만 내가 봐서는 요리는 백선생 못지 않을 것 같아. 그런가? 좋아요. 칭찬 그런 좋아, 칭찬 좋아요. 좋아. 진짜로 푸짐하네. 다 익었을 것 같아. 다 익었어 이 정도면. 누룽지도 다 퍼졌고. 와 정말 생각지도 않았는데 몸보신하게 생겼네. 한 땡겨가. 먹어봐. 청양고추? 어이구 벌 나왔다 벌. 볼도 있고. 조심해. 그렇죠. 먹어봅시다.